그다음에 이 눈누라는 사이트가 있습니다. 눈누. 네, 자막을 넣으려면 글씨체가 중요하잖아요. 그쵸. 근데 글씨체 역시 저작권이 있기 때문에 네. 저작권 걱정이 없는 폰트를 사용을 하셔야 하는데, 이렇게 여기 눈누라는 사이트를 가보시면 네. 상업용으로 사용이 가능한 그런 폰트들이 올라와 있고, 여기에 내가 만약에 안녕하세요라는 글씨를 넣으려고 한다. 네. 그러면 각 폰트별로 이렇게 미리 보기처럼 네네. 이렇게 나와 있어요. 그래서 보통은 기업에서 제공하는 폰트 같은 경우에는 그 기업의 홈페이지로 연결이 되고 막 이러는데, 거기에 누르면은 네, 거기에 보시면 그 저작권 그 사용에 관한 좀 이렇게 내용이 써 있어요. 그래서 네. 그것도 마지막으로 한번 확인하시고 네. 다운로드 받으셔서 네. 쓰시면 되겠습니다. 여기에서 나오는 거는 다 무료로 쓸 수 있는 건 거죠? 네, 상업적 사용이 가능한 폰트. 네. 그렇지만 한 번 더 확인은 해보셔야 해보시고, 돼요. 네. 예. 물론 당연히 이제 뭐 폰트를 막 변형한다거나 재배포한다거나 이런 건 안 되고 사용만 가능한 겁니다. 네. 그다음에 뭐 내 채널의 타겟이 영어나 뭐 다른 해외층이다. 그러면 영어 폰트 같은 경우에는 www.dafonts.com이라는 사이트가 있습니다. 네, dafonts.com. 네. 여기는 영어가 제일 많고요. 네. 영어뿐만 아니라 뭐 러시아어라든지 그리스어 이런 것도 있는데 각국의 언어가 다 있는 건가 봐요. 네. 네, 영어가 가장 많고 네. 여기 보시면 카툰, 뭐 만화에 네. 어울릴 법한 스타일 여기 눌러보면 또 호러가 있어요. 공포 콘텐츠. 다양한 서체가 있네요. 네. 네. 그래서 분위기별로 필터링을 할 수 있고 네. 중요한 거는 이 오른쪽 끝에 Free for Personal Use라고 해서 개인이 무료로 사용이 가능하다라고 이 조건이 적힌 폰트들이 있어요. 그거를 필터링을 하셔서 다운로드 받으시면 되겠습니다. 그 다음에 많은 분들이 궁금해 하시는 게 음원이에요. 편집할 때. 그쵸. 많이들 사용하시니까. 그죠. 유튜브에 저희 크리에이터 크리에이터 스튜디오에 스튜디오. 가셔서 오디오 보관함을 보관함. 누르시면 여기는 이제 유튜브랑 협업한 작곡가들이 무료로 제공하는 음원들이 있어요. 네. 그래서 여기 역시 장르별, 분위기별, 그 노래 길이별로 필터링을 다 해서 찾으실 수 있고, 그 가서 보시면 아시겠지만 라이선스 유형의 요 저작권 표시 확인 필요한 것들이 있습니다. 네. 이 CC 이렇게 되어 있는 경우는 그 노래에 대한 설명이 적혀 있어요. 네. 이런 작곡가가 작곡을 했다. 네. 그거를 복사를 해서 영상을 업로드를 할 때 붙여넣기를 해야 돼요. 그러면 이 크리에이터 스튜디오는 따로 비용을 내지 않아도 마찬가지로 오디오 음원을 쓸 수 있는 거죠? 네. 유튜브 채널만 있으시면 크리에이터 스튜디오에서 이거를 사용하실 수가 있습니다. 되게 좋은 방법이네요. 네. 예. 저는 이제 여태까지 올린 콘텐츠 대부분의 배경음악을 여기서 다운로드 받아서 사용해서 아주 유용한 정보 별표 5개입니다. 그다음에 뭐 이런 것들도 있기는 있어요. 네. 특히 이제 조금 특수한 콘텐츠 같은 경우, 막 미스테리라던가 괴담 이런 거 같은 경우에는 특수한 음악들도 이런 사이트에서 참고를 하실 수가 있고, 그다음에 음원 역시 이거 다 잘 아시겠지만 재가공, 재배포, 재판매는 당연히 안 된다는 거. 네, 안 된다는 거. 저작권을 위반을 하면 그냥 1회 경고 그 정도가 되는 경우도 있는데, 심하면은 채널이 아예 삭제된다거나 뭐 2주간 업로드를 못 한다거나 그런 제재가 들어와요. 음원 같은 경우는 그 AI가 정말 정확하게 바로 인식을 해서 저작권 걱정이 없는 무료 음원을 사용하시는 게 좋습니다. 그다음에 효과음도 저희가 영상 편집하다 필요한 경우가 있는데 뭐 땡땡 사운드 이펙트 프리 아니면 땡땡 효과음 무료 이런 식으로 쓰면 되는데, 예를 들어서 전환하는 거를 스워시 혹은 스위시라고 하는데 아니면 이 후시라고도 하긴 해요. 사운드 이펙트 프리 이런 식으로 쓰면 이렇게 올려놓은 동영상이 있는데 있네요. 네, 이거를 링크를 복사를 하셔서 이 영상의 링크를 그 mp3 형태, 음원의 형태로 바꿔주는 사이트가 있어요. 거기에 붙여넣기 하셔서 다운을 받으시면 됩니다. 검색창에 여기 나온 것처럼 비디오 컨버터 치셔서 그 방금 복사한 영상의 링크를 붙여 넣으시면 그 영상을 너 mp3로 바꿀 거니? 이렇게 물어봐요. 그러면 나 영상의 소리만 쓸래 하면서 다운로드를 받으면 그 효과음 영상을 저희가 가져다 쓸 수 있겠죠. 이런 방법이 있습니다.